วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 23 เดือนมิถุนายน พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 9 เหนือ เดือน 9 เหนือ แรม 13 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ทุกวันจันทร์เวลา 6 โมงเถิง 7 โมง ได้นำเอาพระธรรมเตสนาจาดกมาเตสน์เตสนาในรายก๋านมรดกธรรมกำเมือง เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื้นบ้านล้านนาของเฮา เปื้อบ่หื้อได้สูญได้หาย เป๋นกู้กิมกับ ป้อออกศรัทธาญาติโยมตังหลายตี้มีความสนใจ๋ในด้านมรดกธรรมกำเมือง ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาเจ้าภาพ ตลอดเถิงศรัทธาผู้เป๋นเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ต้องไปขอขอบคุณเป๋นบุญเป๋นกุศล แก่เจ้าของสถานีวิทยุ เป๋นสิริมงคล แก่บ้านแก่จอง แก่สถานีวิทยุ เป๋นบุญเป๋นกุศล แก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง แก่ศรัทธาสาธุชนผู้ฟังทุกท่าน ตี้นำเอารายก๋านไปออกอากาศ และศรัทธาตังหลายก็เปิดฮับฟัง เป๋นก๋านสนับสนุนเผยแผ่พระพุทธศาสนาแหมตางนึ่ง อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องนางนวลคำมาเตสนา บัดนี้มาจ๋นเถิงผูกตี้ 10 ผูกตี้ 10 ในต๋อนตี้ 9 ตี้วันจันทร์ตี้แล้ว ขอย้อนกล่าวโดยย่อๆ หลังจากตี้นางนวลคำได้ถูกยักษ์อุ้มไป ในขณะตี้จะเข้าสู่พิธีอภิเษกสมรสกับเจ้าสุริยราช ผู้เป๋นคนพิกลพิการ รูปร่างก็บ่ค่อยงดงามนั่นแหละ เจ้าเมืองไอ้เจ้าสุริยราช ผู้พนัน ชนะพนันของปี้อ้ายของนางนวลคำ ว่าเปิ้นพนันกั๋นว่าถ้าใผฮับก้อนหินใหญ่ๆ ตี้เจ้าพิมเสนาผู้เป๋นปี้ของนางนวลคำโยนขึ้นไปบนอากาศ ใผสามารถตี้จะฮับได้แล้วก็ก๋ำโยนไปขว้างไปตังหน้านี่ นั้นผู้นั้นมีก๋ำลังมหาศาล ทีนี้เจ้าสุริยราชผู้มีอายุแก่รุ่นราวคราวป้อของนางนวลคำ หลังจากนั้นหน้าต๋าก็บ่ค่อยดีค่อยงาม นางนวลคำก็ผาถนา อู้ ขอเว้นขอจากบุคคลคนนี้ คนสุดท้ายนางก็ถูกยักษ์อุ้มไป ด้วยดลบันดาลตี้นางอธิษฐานไว้หรือไม่ ยักษ์ก็ได้อุ้มนางไป เจ้าสุริยราชก็บ่ได้สักกำ คว้าน้ำเหลว หวังว่าจะได้นางนวลคำไปเป๋นคู่ครอง ก็เลยบ่ได้ หลังจากตี้ยักษ์อุ้มเอานางนวลคำไปเถิงก๋างป่า มันก็ไปพักอยู่ตี้ก๋างป่า นางร้องต๋ายฮ้องวาย สุดเสียงตี้ยักษ์อุ้มไป ยักษ์ก็ตกใจ๋ ยักษ์ก็หนีไป ยักษ์ก็หนีไป ในใก้ๆ นั้นมีศาลาของป้อพระฤๅษีอยู่ ป้อพระฤๅษีก็มาไต่ถามเถิงความเป๋นไปเป๋นมาว่านางเยียะใดมาอยู่ตี้นี่ นางก็เล่าหื้อฟังความเป๋นไปเป๋นมา ป้อพระฤๅษีก็ปาไปตี้อาสรมของต้าน แล้วก็เนรมิตศาลาหื้อเป๋นตี้พักของนาง หลังจากนั้นนางก็ได้อุปัฏฐากหาหัวมันลูกไม้ หาน้ำมาหื้อป้อพระฤๅษีฉันเป๋นประจ๋ำ ขอย้อนกล่าวเถิงสองกุมาร อันเป๋นลูกเศรษฐีตี้หนีออกบ้านออกจองไปเมื่อก่อน เดี๋ยวนี้ก็ได้เป๋นใหญ่เป๋นโต เจ้าสุรเมขะกับตัสสวรกุมารนั่นน่ะ ปอจะจ๋ำได้เนาะ ก็มียาวิเศษอยู่ ไปได้ยาวิเศษก๋างหนองนั่นน่ะ มียาวิเศษ ได้ไปยาลูกของพญาเจ้าเมืองตี้นั่นตี้นี่ จ๋นได้เป๋นพญาเจ้าเมือง เมืองพันธุมตินครลอ ส่วนสุรเมขะกับตัสสวรกุมารก็ได้ สุรเมขะก็ได้เป๋นใหญ่เป๋นโตแห่งเมืองพันธุมตินคร ส่วนเมขวดี ส่วนตัสสวรกุมารผู้น้องก็ได้เป๋นอุปราชอยู่ในเมืองพันธุมตินคร หลังจากนั้นมา อยู่มาก็หลายเดือน หลายเดือน หลายวัน ตัสสวรกุมารผู้เป๋นน้อง โอ้ ก็ง่อมจิตง่อมใจ๋ อยากจะไปแอ่วป่า อยากจะไปเปิดหูเปิดต๋าชมป่า ชมดอกไม้ในป่า ก็เลยลาปี้สุรเมขะ เดินทางไปในป่าในดง หนสุดท้ายไปปะใส่ป้อพระฤๅษี ไปปะใส่ป้อพระฤๅษี ตี้ได้เลี้ยงนางนวลคำไว้ ตัสสวรกุมารกับนางนวลคำจะไปปะกั๋นหรือไม่ ป้อออกศรัทธาญาติโยมตังหลาย เอา ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้ 10 ในต๋อนนี้ก็ได้มีศรัทธาแจ้งความจำนงปู๋จากัณฑ์เทศน์มา ก็มีแม่จิรพันธ์ โมป้อ ได้ฝากทำบุญกัณฑ์เทศน์มา และแม่เครือวัน แม่เครือวัน ซึ่งมาจากเวียงป่าเป้าเช่นกั๋น พ่อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเชียงราย ก็ได้ปู๋จากัณฑ์เทศน์มาเช่นเดียวกั๋น แม่เทียมจันทร์ คนเที่ยง เวียงป่าเป้า ตี้ได้ฝากปู๋จากัณฑ์เทศน์มา พ่อบุญเหลิม แม่บัวรวย แรงจริง แรงจริง อันพร้อมครอบครัว บ้านป่าคา อำเภอวังเหนือ จังหวัดลำปาง ก็ได้ฝากปู๋จากัณฑ์เทศน์มา ปะกั๋นตี้งานหล่อเตียนเมื่อวันตี้ 21 ตี้ผ่านมา หลังจากนั้นก็มีศรัทธานางวีรวรรณ ปันปิ๊ก หรือปันเนี่ยแหละนะ นามสกุลนี่เขียนบ่ค่อยชัด นางวีรวรรณ บ้านเลขตี้ 79 บ้านปวงคำ อำเภอลี้ จังหวัดลำปูน ฝากปู๋จากัณฑ์เทศน์ ฝากท่านอาจารย์วรรณชัย ชยานันโท ชยานันโทมา เปิ้นบอกว่าฝากปู๋จากัณฑ์เทศน์วัดสายมูลไว้อี้ลอ ขอขอบคุณเน่อ นางวีรวรรณ บ้านปวงคำ อำเภอลี้ ขอขอบคุณและอนุโมทนาต่อเจ้าภาพตี้ได้ปู๋จากัณฑ์เทศน์มาวันนี้โตย ขอเป๋นบุญเป๋นกุศล เอาละ เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาจาดกเรื่องนางนวลคำต๋อนตี้ 10 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสา วิภายะรัตติยา ตาปะโส อุภินนัง ชะนะนันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมาตั้งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสสะ วิภายาติรัตติยา ดังนี้เป๋นต้น บัดนี้ ตัสสา วิภายารัตติยา ส่วนอันว่าเจ้าฤๅษีต๋นมีวัตรดีวิเศษ จบแจ้งเปตหันใส มาอยู่ในป่ากว้าง บำเพ็งสร้างสมปาน จบอภิญญาแปดห้อง ฮู้แจ้งส่องหันไก๋ จึ่งเล็งญาณไปหลายจาติ หันนางนาฏนวลคำ มีบุญหนำมากกว้าง ได้ก่อสร้างเตียมมา กับอุปราชาหนุ่มเนาบ่สูญเป่า ยังมีดั่งมณีกาใหญ่ อันดีใสแหวนคำ ย้อนบุญหนำจักจอง จึ่งจากห้องเฮือนต๋นมาตุ๊กข์ หนป่าไม้มาจวบใส่หันกั๋น นาบุญอันสองเจ้าร่วมขันข้าวยอตาน อธิษฐานบ่ขาดสายน้ำหยาดยังมี แม้นจักหนีพรากหน้า ตกขอบฟ้าแดนไก๋ หรืออยู่ในเถื่อนกว้าง ใผบ่อ้างตัดบาน บ่อาจฟันหื้อขาดยังสายน้ำหยาดหมายตาน เจ้าตะรงญาณฮู้แล้ว ก็มีใจ๋ผ่องแผ้วยินดีกั๋น รายทีนั้นลุ่งต๋า ต๋าวันปุ้งขึ้นมา ก็ใค่จ๋าบอกเล่าหื้อแก่เจ้ากุมาร ว่านางนงคานอ่อนน้อย จื้อยอดสร้อยนวลคำ อันยักษ์อาธรรมหยาบจ๊าไปกุ้มกว้าปามา เราขุนนาจ้วยไว้หื้ออยู่ใก้อาสรม นางอุดมนั้นเล่ากึ๊ดเถิงเจ้าตึงมา ย่อมแต่งดาลูกไม้มีพร้อมไขว้เหลือหลาย นำมายอถวายยกยื่นด้วยใจ๋จื้นตึงวัน เจ้าจักหันบ่จ๊า จงอยู่รอถ้าเด็ดเต๊อะ กันต๋าวันแจ้งส่องหันไขว้ห้องดงดำ นางบุญนำยศใหญ่ก็ดาลูกไม้หัวมาน มีหลายอันหลายสิ่งรสยิ่งนานา แล้วนำมาตั้งแต่เจ๊าถวายป้อเจ้าต๋าปัสสา ดังตึงวันตึงวันมาเมื่อก่อน ก็หันเจ้าน้อยอ่อนคำจาย รูปกิ่งผายองอาจ เหมือนดังเตวบุตรหยาดลงมา นางโสภาสะลั้งใจ๋บ่ตั้งเรโรน หัวอกต๋นไหวหวั่นสะต้านสั่นเลือนลาย นางยินละอายหลายหลาก บ่จั้งปากใค่จ๋า เต้ายอมือตำตั้งเก่าไว้ ซึ่งเจ้าราศีแล้วรีบหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ส่วนว่าโพธิสัตว์ต๋นองอาจ คือเจ้าน้อยนาฏทศวรกุมาร หันกับต๋าแจ้งถี่ บ่มีตี้สงสัย ก็มีใจ๋ปันกว้าง ต๋าปอค้างลืมคิง จักต้วงติ่งยินยาก บ่จั้งปากจ๋าถามกับนางงาม ปิ๊กปอกหว่ายหน้าออกไปไก๋ จึงกึ๊ดใจ๋คืนใด รีบน้อมไหว้ ไหว้ปาปอพระสี ว่ายอดนารีหน่อเนามาไหว้เจ้าตะรงธรรม แม้นนางนวลคำหน่อลา อันยักษ์หยาบจ๊าปามาจะเรือ ตี้นั้นเจ้าราศีบุญใหญ่จูบแจ้งไขว้ ตะรงญาณก็ไขขานตานต่อ ซึ่งเจ้าน้อยหน่อบุญมี ว่ายอดนารีนี่เล่า คือนางหน่อเนานวลคำ อันยักษ์อาธรรมหยาบจ๊าไปกุ้มกว้าปามา จากปาราติดต้องมาสู่ห้องดงตาล ยามต๋าวันตกต่ำลวดมืดค่ำจ๋นต๋า จ๋นยักษ์พาลาหาวหาด ก็จากอากาศลงดิน ลวดเมาวินหลงป่า บ่ฮู้กว่าตังใด อุ้มเอานางนงไวหน่อไท้ อันพ่งร้องไห้วายวาย พดมาก่ายตี้ไกล เราฮู้ได้เร็วไว รีบออกไปอินเอิ้นด่า ยักษ์บาปกล้ายินกั๋ว ก็วางตั๋วนางไว้ หนีเข้าป่าไม้ไปปัน เราก็ปั๋นนางอ่อน หื้ออยู่ในบ่อนศาลา นางโสภาน้อยนาฏ บ่ละขาดกองดี ลูกไม้มีหลายแหล่ เก็บมาแผ่ยอปาน ตึงน้ำฉันน้ำใจ๊ เฮาบ่ได้เคืองกา นางก็ตักมาบ่ขาด กั๋นต๋าวันปาดดอยหลวง ก็นำปวงดอกซอม หื้อเฮาน้อมปู๋จานางนั้นนา อยู่ไก๋นับว่าได้เดือนป๋าย กั๋นเจ้าหมายใค่ฮู้ จุ่งไปสู่ตี้ศาลา แล้วใค่จ๋าถามข่าวนาง เตี้ยงกล่าวไขปัน บ่อย่าจะแลนา อุปราชาหนุ่มเนา เมื่อได้ยินกำเจ้าป้อพระศรีตรงญาณ มีใจ๋บานหลายหลาก ซ้ำกึ๊ดยากจักไปเยียวนางนงไวน้อยหน่อ บ่ต้านต่อจ๋าเติง เจ้าก็ร่ำเปิงหลายปอก กึ๊ดยากออกเตียวไป เถิงต๋าวันใสเกิ่งฟ้า เจ้าหน่อหล้าบุญนำ จึงยอมือตำต่างกล่าว ไหว้ซึ่งเจ้าป้อพระฤๅษี นบสามตี๋สามปอกแล้วก็ออกไกลกา ไปยังศาลาตี้อยู่แห่งนาง กิ๋นกู้นวลคำแล้วไขกำเรียกร้องอยู่นอกห้องศาลา ว่านางโสภาน้อยอ่อนยังอยู่บ่อนภายในหรือ ออกไปภายนอกแอ่วจมดอกหลายพัน หรือหาหัวมันลูกไม้ตี้จิ่มไก๋อาสลม เผิงผาลมใค่ฮู้ว่านางน้องอยู่ตี้เมืองใด มาตกดงไพรป่ากว้าง ย้อนใฝ่อ้างสังจา ขอนางจากล่าวจี๊หื้อแจ้งถี่ต๋ามราย นางบุญผายกิ๋นกู้ลี้ซ่อนอยู่ภายใน ประตู๋ไขบ่ได้ใส่แส้ไว้หนานำ ได้ยินกำเรียกร้องอยู่นอกห้องหอต๋น ใจ๋เร่ร่นไหวหวั่นสะต้านสั่นตังตั๋ว นางก็ยินกั๋วนักแก่ จึงบ่ตอบแก้ไขจ๋า เจ้าบุญหนาหนุ่มเนาถามลืมเล่าหลายตี๋ นางบุญมียอดซอยก็ตอบถ้อยไขกำ หน่อขุนธรรมยศยาว แส้งต้านกล่าวกำไปว่าบ่มีใผแต่เล่าจักอยู่เฝ้าศาลา เจ้าของหาบ่ได้ละศาลาไว้หมองดาย เฮาควรผันผายเตียวกว่าเข้าสู่ป่าดงไพร กั๋นจะไขเสียงขาดก็แส้งย้ายบาทถอยหน นางต๋ามนกิ๋นกู้ลี้ดักอยู่ภายใน ก็ใส่ใจ๋ว่าแต๊ จึงรีบถอดแส้ประตู๋ออกมาจูภายนอก ร้องเอิ้นบอกตวยหลัง ว่าคนใจ๋สังหยาบร้าย มักโขดง่ายเหลือใจ๋ จุ่งเร็วไวปิ๊กปอก ไหว้หน้าออกขึ้นมา นางจักจ๋าบอกเล่า ต๋ามปี้เจ้าจักถาม เจ้าใจ๋รามอุปราช ฟังกำนางนาฏจะไข ก็เร็วไวปิ๊กขึ้นสู่ ยังตี้อยู่ยิ่งนางเยียะหน้าแจ้งต่ำก้อย บ่กล่าวถ้อยไขกำ ก็มีหั้นแลนา เมื่อนั้นนางยอดซ้อยนวลคำ ก็ไขกำถามเล่าว่า ต๋นปี้เจ้าเป๋นใผ จักไปไหนดันสอด จึงพดมารอดศาลา ผาถนาใฝ่ของจิต จิตต้องสิ่งใดจา อยู่เมืองตี้ไหนนาต่างดาว ขอจุ่งกล่าวไขปาน หรือขุนสวรรค์อยู่ฟ้ากับปิดหน้าลงมา หรือ เป๋นพญานาคใหญ่อยู่ต่ำใต้สากร หรือเป๋นทิพยธรต๋นวิเศษ หรือเป๋นยักษ์เผตดงดาน มีใจ๋หาญหยาบจ๊า จักเอาข้าไปกิ๋น หรือหน่อนรินทร์ยศยาว หลงด่านด้าวมาจู ขออินดูกล่าวโอ หื้อข้าได้ฮู้บัดเดี๋ยวนี้แด่เต๊อะ เมื่อนั้นอุปราชาหนุ่มเนาก็ต้านเล่ากำไปว่า ดูรานางนงไวบุญใหญ่ ปี้บ่ใจ้ขุนสวรรค์ บ่ใจ้กุมภัณฑ์หยาบจ๊า บ่ใจ้ยักษ์กล้าเย็นพาย จักแถลงก๋ายกับเปรตมาสู่เขตศาลา บ่ใจ้นาคาต่ำใต้กาเปรตได้มาจู ปี้เป๋นคนจุมปูโลกลา อยู่ลุ่มฟ้าก็เสมอกับนาง ปี้มาดงขวางป่าไม้ ย้อนใค่ได้เงินคำ คือต๊าวตั๋วดำสุริยราช ได้กากาดเสียนาง ย้อนยักษ์ดงขวางหยาบจ๊า ไปกุมคว้าป่ามา ยามแต่งดาปอยใหญ่ กิ๋นแค่ไขว่ตังเมือง นางบุญเรืองนั้นไส้ ปี้บ่ได้เกยหัน เขาล่ำลือกั๋นสะสาว งามอาข้าวเหลือคน ญิงสากลโลกใต้ บ่ผีผาบ่มีใผเปรียบได้เตียมตัน เหมือนดั่งสาวสวรรค์ฟากฟ้า ลงสู่นาปัทวี นางนั้นมีจื้อว่านางหน่อไท้นวลคำ จ๋าแต่กำอ่อนอ้อย ฟังจื้นจ้อยวอนยาย ยามนางไขกำปาก คันทะหากหอมนวล ปุ๋นดีควรอยู่เฝ้า จุค่ำเจ๊าคืนวัน เจ้าหอจันทร์สุริยราช ฤทธิอาจลือไก๋ มีหัวใจ๋จื้นสู้ ว่าจักได้อยู่ปิงนาง จิ่งดาดางปอยใหญ่ กิ๋นแค่ไขว่ตังเมือง คนนั้นเนืองโห่ร้องสนั่นก้องแดนไก๋ เถิงยามใจ๋มารอด จักมัดสอดตูนขวัญ ยกมือปั๋นหน่อเนา หื้อเป๋นเก๊าจายา มียักษ์ขาหยาบจ๊า จรัสจากฟ้าไปบน อุ้มเอาต๋นนางนาฏขึ้นบนอากาศหนีไป เจ้าหอใจ๋ผางร้ายเป๋นป้อไม้ขันตำ มีหน้าดำก่ำเศร้า นั่งจดเจ๊าเงาทรง จิ่งหื้อเอาถงคำใหญ่ ป่าวร้องไขว้เวียงใจ๋ ว่าแม้นคนใดยังอาจเอานางนาฏปิ๊กคืนมา เงินคำขาหมื่นตื้อ จักยื่นหื้อปั๋นมัน ปี้จิ่งเร็ววันระพาก ออกมาจากเรือนต๋น ดันไพรสณฑ์ป่าไม้ เปื้อเซาะไซ้หานาง ปาไปวางต่อหน้าแห่งเจ้าฟ้าสุริยราชา เอาคำขาถงใหญ่ไปจ่ายใจ๊ต๋ามเปิง ดีกว่าเลิงแอ่วเล่น บ่เข้าเส้นตางดี กับใค่หันสรีหน่อบ่าว อันเป๋นตี้ต้านเจ้าล่ำลือไปว่างามมอกใดดังอั้น ปี้ก็จิ่งดั้นดงหนา ย้อนบุญปาจักจอง จิ่งได้จวบน้องญิงนาง ก๋างดงขวางป่าไม้ สูมดั่งไฟคะนิงฝัน ปี้ได้หันต่อหน้า แม้นดั่งเขาว่าดีหลี แต่เดิมตี้นั้นไส้ ปี้ใค่ได้คำแดง มาหันแสงหน่วยแก้ว มีก้าแล้วควรเมือง ดูรุ่งเรืองวาวาด ใค่กำนาดเงินคำ มายุบมากำหน่วยแก้ว ดวงเลิศแล้วเหลือหลาย ขอนางบุญผายยศใหญ่ อย่าได้โขดไหม้เคืองกา ขอคุณนาปงขาดอนุญาตปันหมาย หื้อต๋นจายได้จอดตี้ห้องยอดศาลาเด็ดเต๊อะว่าอั้น เมื่อนั้นราชธิดางามอาจคือนางนาฏนวลคำ เมื่อได้ยินกำเจ้ากล่าวร้อนพระผ่าวตั้งตั๋ว เหตุว่ากั๋วได้ปิ๊กได้ปอก หวายหน้าออกเมือเมือง กั๋วพระบุญเรืองหน่อเต้ากับปี้บ่าวพิมเสนา หื้อแต่งดากิ๋นแขก ดั่งหนแรกเดิมอ่อนกับเต้าภูธรสุริยราชเจ้าผาสาทเมืองไก๋ จักไปไหนบ่รอด เตี้ยงม้วยมอดเป๋นผี อยู่ดงรีป่าไม้แม้นโศกไหม้ปานใด บ่มีใผมาเป๋นกู้ ดีกว่าอยู่หอคำ มีผัวดำกำเศร้า ผิดแบบเบ้าธรรมดา นางโสภาอ่อนน้อย ยินต่ำก้อยมองขี จึงไขว่าตี้ต้านกล่าว ซึ่งเจ้าบ่าวอุปราชา ว่าน้องได้ลากละพราก มาไก๋จากปุรี ได้ละหนีเว้นขาดจากเท้าสุริยราชฟันสูญ แม้นเป๋นบุญข้าน้องจักได้จักจ่องปามา บัดนี้นาปี้เจ้าป้อยไต่เต้ามาตัน เปื้อจักผันปาน้องปิ๊กปอกห้องเวียงใจ๋ ย้อนใจ๋หวังใค่ได้ยังถงใหญ่คำแดง เตี้ยงกิ๋นแหน่งไหลหลาก น้องบ่จากไปตี้ไหน ขออยู่ในป่าเซากับป้อเจ้าต๋าปะสารสี ขอมรณามวยม้างในป่ากว้างดงดำ ส่วนองค์คำปี้เจ้าเตี้ยงปิ๊กปอกเป้ามือดาย บ่อาจหมายจักได้ยังถงใหญ่คำขา ปี้นี้นาหยาบจ๊าจักปาข้าเมือเมือง เปื้อคำเหลืองแตนกา ดั่งจ๊างม้างัวควาย สังบาปหลายเหลือแหล่ บ่กึ๊ดแผ่ขุนนา ข้านี้นาอยู่ป่าป้อยตวยล่ามาเติง บ่สมเปิงแต๊ใส่ สังหันแต่ได้เงินคำ สังใจ๋ดำกำเศร้า ตั๋วปี้เล่าดูงาม บ่กั๋วขามตังบาป บ่สุภาพต๋ามกอง ผิดต๋ำนองแบบเบาแห่งนักปราชญ์เจ้าสุปุริสา เหมือนดั่งศาลานี้เล่าเป๋นของป้อเจ้ารสี หากเกิดมีเนินจ๊า บ่ใจ้ข้าแป๋งเอา บ่งามเล่าสะอาดเหมือนผาสาท ผางกากับต๋าปราสาท ต๋นป้ออนุญาตต่อปงปาน หื้อตี้ผันมาสู่ ก็จุ่งอยู่ต๋ามใจ๋แล้วเร็วไว อย่าจ๊ารีบหอยนาเมือเมือง น้องเบื่อเหยื่องคนบาป หน่ายคนหยาบปาลาแลนา เมื่อนั้นอุปราชายอดซอยก็ตอบถ้อยกำนางว่า ดูราสะรี คิงบางเหยหนอลา งามเงื่อนฟ้าสาวสวรรค์ อย่าเร็วปันโขดฮาว อย่าฟั่งฟ้าวจะหลาย มีจะหลายปี้เตี้ยงต๋ายม้วยมอด เปื้อเหตุโดยกำนางดั่งหอกบางเล่มใหญ่มาเสียบไว้หัวใจ๋ ปี้ได้ต๋ายแต่แค่แต่เนิ่น ว่าปี้คนเขินตกโจร ปี้กังวลเอาไม่ หวังใค่ได้คำแดง คือสะหรีจอมแปงหล่อเบา จึงดั้นป่าเศร้าตวยมา ปี้เหวว่าไม้หมาดบ่ฮู้หาดหายหนี ย้อนบ่มียังกู อันจักอยู่แป๋งปิงจุมนางญิงหมายร้าย ไม้ร้างเจ้าบ่อ้างจักเป่า จุมญิงสาวซ้ำร้าย เขาบ่หมายต๋าแลแลนา อุปราชาเจืองเจ้ากับนางหน่อเนา นวลคำ ต่างก็ไขกำตานต่อ ออกปากล่อจ้วยตวยกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา เถิงต๋าวันกาค่ำล่าดาลับป่าดงขวาง นางคิงบางยศยาว จึงฟั่งฟ้าวไก๋กาไปเก็บบุปผาดวงดอกไม้มาวางใส่ไว้เหนือคาน แล้วไปปันกรมเกล้าถวายแก่เจ้าป้อพระศรี แล้วก็หนีมาสู่ยังตี้อยู่แดนต๋นก็มีหั้นแลนา กันรวยถีมารอดหน่อต่อเจ้ายอดมุนี ก็ไขว่าตี้ตานต่อซึ่งนางหน่อโสภา ว่ามืดตันต๋าดังนี้ จักหื้อปี้นอนตี้ไหน นอนไปในหรือไปนอก ขอจุ่งบอกปั๋นใจ๋ นางบุญผายไขบอกว่าจุ่งอยู่ปายนอกริมฝา อย่าเข้ามาในห้อง บ่แม่นจ้องกองธรรม เป๋นดังกำว่าไว้ตั้งแต่ไทยโบราณว่า น้ำต๋าลน้ำอ้อยกันมดใหญ่น้อยนานา อย่าเอามาไว้ใก้ มดขี้ไร้ใจ๋หุมแล่นเข้าสุมหลายหลาก กิ๋นแล้วหากหายต๋าตังเกียงคา อย่าอ่อนมีอยู่บ่อนแดนใด งัวควายไปเซาะไส้กิ๋นบ่ได้เถิงดิน กันว่ากิ๋นอิ่มต๊องก็ปิ๊กก้องถอยหนี จุมนารีน้อยใหญ่อยู่จิ่มใก้ใจ๋ราม บ่ดีงามสักหยาด จุมนักปราชญ์เตรียมขวัญ กันไขปั๋นเมี้ยนแล้ว นางหน่อแก้วบุญจูก็หับประตู๋ไว้หื้อมั่นใส่เสดั้นไปใน บ่จ๋าไขกล่าวอู้เต้าดักอยู่ภายใน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางนวลคำผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก ตี้อาตมาได้เตสน์เตสนาไป ในเรื่องนางนวลคำแบบปื๊นเมืองเหนือ ก็จบลงไปเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือจบลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้เจ้าทศวรกุมาร ลาปี้อ้ายสุรเมฆะไปแอ่วป่า ก็ไปปะใส่ป้อพระฤๅษีดังกล่าว ไปปะใส่ป้อพระฤๅษี ถามไปถามมา ไปหันใส่แม่ญิงคนนึ่ง ซึ่งถามไปถามมา โอ้ ก็เป๋นนางนวลคำ ซึ่งก่อนต๋อนเดินทางมานั้นน่ะ ก็ไปปะใส่ป้อของเจ้า ไปปะป้อของเจ้าได้เล่าหื้อฟัง ว่านางนวลคำเนี่ยได้หายออกจากบ้านจากเมืองไป ในขณะตี้นางก่ำลังอาบน้ำอยู่ ถูกยักษ์ลักพาไป โอ้ เป๋นว่ายังมีชีวิตอยู่ เป๋นว่ามาอยู่กับป้อพระฤๅษี คือ ป้อของนางนวลคำก็ได้สั่งไว้ ถ้าได้ชีวิตได้นางนวลคำปิ๊กขึ้นมานะ เจ้าจะต้องก๋านอะหยัง จะต้องก๋านเงินคำทรัพย์สมบัติมากน้อยแค่ไหนก็จะยกหื้อ เจ้าตสวรกุมารได้ยินป้อของนางนวลคำสั่งไว้ ก็ได้มาปะดังกล่าว ก็ได้ไถ่ถามเถิงความเป๋นไปเป๋นมาของนางนวลคำ ป้อพระฤๅษีเปิ้นก็ฮู้ เปิ้นก็ฮู้ว่านางนวลคำเนี่ย ได้สร้างบุญญาปารมีมามากน้อยแค่ไหน ป้อพระฤๅษีเปิ้นนึกย้อนหลังเถิงในอดีตชาติของนางนวลคำ เป๋นผู้ได้สั่งสมบุญญาปารมีมากับจายหนุ่มคนนี้ จึงอนุญาตหื้อเจ้าตสวรกุมารเนี่ย ไปอู้ไปจ๋ากับนางนวลคำ เพราะป้อพระฤๅษีฮู้เถิงในอดีตชาติว่าสองคนเนี่ยได้ทำบุญร่วมกั๋นมา ในระหว่างตสวรกุมารกับนางนวลคำ พักอยู่กับนางนวลคำก็ได้เอาผลหมากรากไม้มาสู่มาหาตี้ หลังจากนั้นก็ได้จ้วยกั๋นอุปัฏฐากดูแลยังป้อพระฤๅษี ทีนี้ได้หาหัวมันลูกไม้มาเป๋นประจ๋ำตึงวันตึงวัน ป้อพระฤๅษีเปิ้นก็ฮู้อู้จ๋าเป๋นอันถูกแม่น เพราะสองคนเกยทำบุญร่วมกั๋นมาแต่จาติปางก่อน ได้มาปะกั๋น ได้มาปะมาปบกั๋นก็ด้วยบุญญาปารมีของเจ้าตังสอง ป้อออกศรัทธาญาติโยมตังหลาย บุญตกน้ำบ่ไหล ตกไฟบ่ไหม้ดังตี้กล่าว เถิงจะไปข้ามภพข้ามจาติก็ยังไปปะไปปบกั๋น ด้วยบุญญาปารมีของนางนวลคำและเจ้าตสวรกุมาร หน่อโพธิสัตว์เจ้า หลังจากตี้หน่อโพธิสัตว์เจ้าและตสวรกุมารได้อยู่กับนางนวลคำ ได้ชมดอกไม้ ได้อยู่กั๋นหลายมื้อหลายวัน และได้หันนางนวลคำตี้อุปัฏฐากป้อพระฤๅษี เมื่อหัน เมื่อฮู้ใจ๋กั๋นแล้ว ถูกต้องใจ๋กั๋น ด้วยบุญญาปารมีตี้ได้ร่วมกั๋นมาในจาติปางก่อน ตังสองก็มีใจ๋ตรงกั๋น ตกลงปลงใจ๋อยู่ร่วมกั๋น อยู่ร่วมกั๋น หาอุปัฏฐากยังป้อพระฤๅษีมาเป๋นเวลาอันปอสมควร ผลสุดท้ายก็ได้หาข้าวตอกดอกไม้มาสุมาคารวะยังป้อพระฤๅษี เปื้อจะได้ล่ำลา เปื้อจะได้ล่ำลาไปปิ๊กยังบ้านยังเมือง ป้อพระฤๅษีก็มีความเข้าใจ๋ในสองกุมาร ป้อพระฤๅษีก็อนุญาตหื้อเขาตังสองเนี่ยได้เป๋นคู่ครอง และได้สั่งสอนนางนวลคำและเจ้าตสวรกุมาร ตังกำโบราณเปิ้นว่าไว้ ป้อพระฤๅษีได้สอนแก่เจ้าตังสอง ว่าเจ้าตังสอง ดังกำโบราณตี้เปิ้นว่าไว้เน่อ หื้อกำมือจู้สู่กั๋นฟัง เนี่ย กำมือจู้ฟังเสียงจ๋า หมั่นยกขาสองขา เอามือกวักมาหาหัวเน่า จักฮู้เก่ากว่าผัวต๋น หมั่นเก็บของขนออกบ้าน หื้อหมั่นต้านกำหวาน หื้อได้หารเหลือหมู่ หื้อจมปู่สามคน อย่าเววนขี้คร้าน หื้อจมล้านสามหัว หื้อมีตั๋วในต๊อง หื้อหมั่นย่องมายา ป้อพระฤๅษีเปิ้นสอนเป๋นกำโบราณ หื้อแก่ตสวรกุมาร กับนางนวลคำ ก่อนตี้จะปิ๊กไปบ้านไปเมือง ว่ากำมือจู๊ฟังเสียงจ๋า หมั่นยกสองขาเอามือกวักมาหาหัวเน่า จักฮู้เก่ากว่าผัวต๋น หมั่นเก็บของขนออกบ้าน กำเหล่านี้ ป้อออกศรัทธาญาติโยมตังหลาย เป๋นกำบ่าเก่า กำโบร่ำโบราณ กำโบร่ำโบราณ ตี้ป้อพระฤๅษีเปิ้น เฮาก็เอาไปฟังกั๋น อย่างกำตี้เปิ้นบอกว่า กำมือจู๊ฟังเสียงจ๋า หมายความของมันก็คือ เป๋นแม่บ้านหื้อเอาใจ๋ใส่ก๋านบ้านก๋านจอง หมั่นขัดหมั่นสี ของใจ๊ของสอย หม้อไหถลายปาก หื้อหมั่นซ่วยหมั่นล้าง เก็บเมียดไว้หื้อดี นี่เปิ้นฮ้องว่ากำมือจู๊ฟังเสียงจ๋า นี่ความหมายของมันก็คือมีความหมั่นความขยัน กำตี้ว่าหมั่นยกสองขาเอามือกวักมาหาหัวเน่า หมายความว่านี่คือเป๋นแม่บ้านแม่เฮือน ฮู้จักก๋าน ฮู้จักงาน ตอหูกฝ้าย เนี่ย ตอหูกฝ้าย ตี้เปิ้นกวักไปกวักมานั่นแหละ ใจ๊มือกวัก แม่เฮือนหื้อฮู้จักก๋าน เฮาตอหูกฝ้าย ตึงสองมือซ้ายมือขวากวักเข้ามาหาหัวเน่า นี่ เฮาเกยหันเปิ้นตอหูกผ้า ฮู้ลักจู๊เก่ากว่าผัวต๋น หมายความว่า หมายเถิงก๋านฮู้จักคน คุณป้อคุณแม่ อันตี้ต้านได้เลี้ยงต๋นมา ก๋านตอบแตนบุญคุณของต้าน เถิงจะมีผัวใหม่แล้วก็ต๋าม จะมีเมียใหม่แล้วก็ต๋าม จะไปลืมผู้มีพระคุณ คือป้อคือแม่ ปู่ย่าต๋ายาย นี่ หมายเถิงลักจู๊เก่ากว่าผัวต๋น เป๋นความหมายของฮู้จักบุญคุณ หื้อเก็บของขนออกนอกบ้าน กำนี้ก็หมายเถิงก๋านมีเมตต๋า หุมก่อสร้างตังกิ๋นตังตาน แบ่งทรัพย์สินของต๋นมีปอมีปออยู่ หื้อแก่คนตุ๊กข์คนจ๋นคนอนาถา หื้อตาน อย่าได้ตระหนี่ขี้จิ๊ เผื่อแผ่แบ่งปั๋น นี่ความหมายของกำว่า หื้อเก็บของขนออกนอกบ้าน หมายเถิงเสียสละ มีก๋านเสียสละสงเคราะห์ มีก๋านหื้อตาน นี่ แหมประก๋านนึ่งบอกว่า หื้อหมั่นต้านกำหวาน ก็หมายความว่าหื้ออู้จ๋าแต่กำอ่อนหวาน อ่อนโยน อู้แต่กำดีกำงาม อย่าอู้กำหยาบกำคาย อย่าแจ้งอย่าด่า อย่าบุบอย่าตี๋ อย่าติฉินนินทา มดเท็จ อย่าจุ อย่าหลอก อย่าลวงคนอื่น หื้อได้หารเหลือหมู่ อันนี้เป๋นกำโบรมโบราณตี้ป้อพระฤๅษีเปิ้นสอนว่าก่อนตี้สูเจ้าตังหลายจะได้ไปเป๋นกู้ครอง กำอันหารเหลือหมู่ กำอันนี้ก็หมายความว่า หื้อมีความหมั่นขยัน อย่าได้ขี้คร้าน หมั่นก๋านหมั่นงาน งานหนักเอาเบาสู้ คนอย่างนี้บ่ตุ๊กบ่จ๋น บัดนี้บ่จักดีกว่าคนอื่นๆ เนี่ยเปิ้นฮ้องว่าเป๋นคนสู้งาน หื้อจมปู หื้อจมปูสามคน อย่าเววนขี้คร้าน กำนี้ก็หมายเถิงมีความหมั่น มีความเคารพต่อแก้วเจ้าสามประก๋าน เนี่ย หื้อจมปูสามคน หมายเถิงหื้อเคารพต่อพระพุทธพระธรรมพระสงฆ์ นบน้อมไหว้ปู๋จา อย่าลาสาประมาท จักได้สุขสำราญไปหน้า นี่ความหมายของกำโบราณ หื้อ ขออนุญาตรับสายก่อนนะ เจริญปอน ไหว้สาพระคุณเจ้า โทรมาจากไหน จากแม่เรือนเซ็นต่อวังเหนือ โอ้ เจ้า แม่เรือนเซ็นต่อ ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ฟัง 90 เจ้า โอ้ ขอบคุณเน่อแม่เฮือนเน่อ เจ้า บุญรักษา ก๋ำลังใจ๋เน่อ เออ บุญรักษา เจ้า สาธุเจ้า แหมพระอาจ๋ารย์นึ่งตี้ป้อพระฤๅษีเปิ้นสอนว่า หื้อจมเฮือน โอ้ ยังบ่จบเลยเน่อ เจริญปอน ฮะ นั่นกะ ฮัลโหล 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 แม่ ฮัลโหล โอ้ เสียงตัดไปฮะ แม่อุ๊ยอินอะ แม่อุ๊ยอิน สะเมิงโทรมา หื้อจม โอ้ย เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน เวียงหนองล่อง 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 แม่ แม่น้อม โอ้ แม่น้อม โอ้ แม่น้อม ตาดจ๋าง วันนั้นท่านพระครูไปวะ ไป ยังบ่เจอกั๋นแต๊ เออ คนไหนล้ำกะ อย่างใดในก็ต้องหันกั๋นพ่องกะ ไปอยู่ตี้ไหน ไปอยู่จ๊อกตี้ไหน เอ้า อยู่แน่แหละ ฮะ อยู่ตี้แน่นะ ก็ยังยืนอู้อยู่ เรา ก่อนตี้เปิ้นจะตานเตียน เออ ยืนอู้ ได้ยิน ได้ยินเปิ้นประกาศอันท่านพระครูน่ะ เออ มาพ้อ พอมาพ้อกั๋นกำแล้วลูก โอ้ เจ้าน่ะ มันหลายต๋นหลายองค์วัดนะ มันมาแต่ดีพ้อนะ เออ ตังใดก็ดีพ้อ หลายต๋นหลายองค์ พ้อตี้ไก๋ๆ ก่อน ตี้ใก้นี่มันตี้เกยหันกั๋น เออ ดีละ ดีละ ขอบคุณแม่น้อมเน่อ เจ้า รักษาอยู่ดีมีสุข โอ้ เจริญปอน เจ้า นมัสก๋านเจ้า นมัสก๋านเจ้า โอ้ แม่บัวลำปางเจ้า โทรมาจากลำปางเนาะ เจ้า แม่บัวเจ้า โอ้ แม่บัว ฟังชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ ขอบคุณเน่อ ตี้มาแจ้งผลก๋านฮับฟัง องค์ตี้ 10 เนาะ องค์ตี้ 10 แล้ว เจ้า องค์ตี้ 10 แล้วเจ้า ขอบคุณ บุญรักษา อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เออ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ โทรมาจากไหน โทรมาจากน่านเจ้า โทรมาจากน่าน ตี้น่านฟังชัดเจนดีเนาะ เจ้า แม่หยังก็ แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ เจ้า โทรมาจากน่าน เจ้า ขอบคุณเน่อแม่เน่อ แม่สำริดเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าเนาะ ครับ วันนี้ชัดเจนดีครับ โอ้ บุญรักษา ครับผม ไหว้สาครับ เออ พ่อบุญธรรม แม่รัตนา สังคำฟั่น ครับ บุญรักษา เจริญปอน วันนั้นก็ได้ปู๋จากัณฑ์เทศน์มาตวย แม่รัตนาก็มาวันนั้นนะ เจริญปอน เจริญปอน ปอน โทรมาจากไหน ไหว้สาเจ้า แม่อุ๊ยหลงกะนี่ เจ้า เสียงเบาอะ เสียงเบา สายซ้อนกั๋น สายซ้อน สายซ้อน ซ้อนกับผมถาม เออ อันเปิ้นเปิดวิทยุ เปิ้น เจ้า บุญรักษา เจ้า อุ้ยเน่อ เจ้า มีสุข เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สุขเตี้ยว ศิลาพร สิทธิ อำเภอห้องละปูนเน่อ ติดต๋ามมาเดี๋ยวนี้ผูกต้น 10 แล้วเนาะ นางนวลคำนะเจ้า เออ ผูกต้น 10 แล้ว โอ้ เรื่องนางนวลคำนี่นะ คือคติสอนใจ๋อย่างดีมากๆ เลยเด้อเจ้า ดีมาก ดีมาก มันมี 14 ผูก แหมสี่ผูกกั๋นเนาะ โอ้ ค้างกั๋นสี่ผูกนะเจ้า เออ เจ้า ฟังคลื่น 98.75 วัดห้วยจ๋องสัก ชัดเจนดีเด้อท่านพระครูเจ้า สุข กราบไหว้สา สาธุ สาธุเด้อเจ้าท่านพระครู เจ้า ดีแล้ว สรุปอีกทียังบ่จบ เปิ้นบอก โอ้ เปิ้น ป้อปู่ฤๅษีเปิ้นก็เตือน คล้ายๆ เตือนเป๋น นับถือเป๋นลูกเป๋นหลาน อยู่ปฏิบัติปัดปู ป้อปู่ฤๅษีมาเป๋นเดือนสองเดือน ก็นับเป๋นลูกเป๋นหลาน ก่อนตี้จะจากป้อปู่ฤๅษีไป เปิ้นก็บอกเป๋นอย่างเป๋นอย่าง ว่าหื้อสูเจ้าตังหลาย ก๋ำมือจู๊ฟังเสียงจ๋า หมั่นยกสองขา เอามือกวักหาหัวเหน่า ฮู้จักกำเก่า หื้อฮักจู๊เก่ากว่าผัวต๋น หื้อเก็บของขนออกนอกบ้าน หมั่นต้านกำหวาน หื้อหาญเหลือหมู่ หื้อจมปู่สามคน อย่าเววนขี้คร้าน หื้อจมเฮือนฮ้านสามหัว หื้อมีตั๋วในต๊อง หื้อหมั่นย่องมายา หื้อตัดมาลาตังห้า หื้อนุ่งผ้าผืนเดียว โอ้ กำเก่าๆ ตี้เปิ้นได้สอนไว้เป๋นหลังเป๋นอย่าง วัน อย่างตี้ได้บอกกล่าวไป หื้อมีตั๋วในต๊อง หมายเถิงหื้อหาวิชาความฮู้ ตังตางโลกและตางธรรม มาประดับจิตประดับต๋น จักเป๋นมงคลในก๋านครองเรือน ว่าอั้น คนเฮาฮู้ตางโลกฝ่ายเดียว เอาตั๋วบ่รอด ต้องฮู้ตางธรรมตวย เนี่ย เป๋นแต๊ลอ พวกศรัทธาญาติโยมตังหลาย บางคนจบปริญญา จบด็อกเตอร์ ใจ๊ความฮู้ความฉลาดตางโลก เอามาหลอกมาลวง มาจุมาหลอก เพราะบ่มีศีลธรรม ดังนั้น เถิงจะมีความฮู้ตางโลกตวย ฝ่ายเดียวบ่ได้ จะต้องฮู้ตางธรรมตวย ต้องมีศีลมีธรรม เถิงจะดำรงชีวิตไปอย่างราบรื่น ฮู้ตางธรรมตวย หื้อหมั่นย่องมายา หมายความหมายว่าหื้อฮักษากิริยามารยาทของตั๋วเก่า มีความเคารพอ่อนน้อม ฮู้จักกราบไหว้ปิต๋ามารดา ฮู้จักเคารพต่อผัวต่อเมีย นะ ฮู้จักตี้ต่ำตี้สูง ว่าอั้นลอ อันเนี้ย กำตี้ว่า หื้อหมั่นย่องมายา กิริยามารยาทนั่นแหละ พวกศรัทธาญาติโยมตังหลาย และมันมีแหมหลาย หลายต๋อนอยู่ วันนี้คงบ่จบละ กำตี้ป้อพระฤๅษีเปิ้นได้เตื๋อนแก่เจ้าสุริยกุมาร เจ้าตสวรกุมารกับนางนวลคำตี้จะลาปิ๊กบ้านปิ๊กจอง เอาละ พวกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาพอสมควร ขอฮับสายสุดท้าย เจริญปอน ครับ โทรมาจากไหน ป้อหนานประเสริฐ ป้อหนาน โอ้ ป้อหนานประเสริฐ ครับ โทรมาจากนาน้อย ครับ โอ้ ฟังชัดเจนดีเนาะ ตี้น่านเนาะ ชัดเจนครับ ฟังสีคำเดียวนะครับ ขอบคุณเน้อป้อหนานเน้อ ตั้งใจ๋ตุ๊ลุงครับเน้อ ขอตุ๊ลุงอยู่ดีมีสุขเน้อครับ เออ บุญรักษา เช่นเดียวกั๋น เช่นเดียวกั๋นเน้อ ครับ เป๋นห่วงตุ๊ลุงอยู่ตลอดครับเนาะ เออ ฟังไปเรื่อยๆ ครับ ขอบคุณป้อหนานเน้อ ครับ อาตมาได้ใจ๊เวลามาปอสมควร ก่อนตี้จะจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยม ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง ก็ขอหื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขกายสุขใจ๋ มีพละก๋ำลัง มีสุขภาพแข็งแรง มีความคิด มีความปรารถนาสิ่งใดอันเป๋นไปในตางชอบธรรม ก็ขอสมดังความมุ่งมาดปรารถนาจุยิ่งจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง สี่หลังตี้ฮัก ญาติโยมฮู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กา สัน